상하 결국 썩어서 뜯어보겠습니다. 7년쯤 됐고 대부분 쓸만한데 처음부터 썩을 게 정해진 느낌? 문제가 있는 판만 뜯어주고 가벼운 워크프로 챙겨서 구석은 후처리가 안 되니까 레이저를 보고 반듯하게 잘라주고 스테인을 미리 먹여줍니다. 반대는 대충 넉넉히 자르고 쐐기를 꽂아주면 알아서 라인이 맞겠죠? 여기는 일부러 남겼고 드릴부터 하고 나사를 넣어줍니다. 날과 거리를 측정하고 깊이를 세팅해서 가이드를 들여밟고 작아서 좁은 곳도 그냥 자르고 스테인 발라주면 날 3종류의 배터리 충전기 풀세트 10만원 초반대? 세상 좋아졌죠?